장작의 새로운 기준, 포맷 3중 방습 국산 참나무 장작을 만나보세요. 자연 그대로의 참나무를 엄선하여 만든 이 장작은 뛰어난 연소 효율과 풍부한 향기로 특별한 숯불 맛을 선사합니다. 3중 방습 처리로 습기를 완벽히 차단하여 오랜 시간 건조 상태를 유지하며 불쏘시개 없이도 쉽게 타오르기 때문에 편리함이 배가 됩니다. 국산 참나무의 견고한 품질과 뛰어난 내구성으로 오랜 사용이 가능하며 환경 친화적인 선택이기도 합니다. 집에서 캠핑, 바비큐, 캠프파이어를 즐기실 때 최고의 파트너가 되어줄 이 장작으로 따뜻하고 즐거운 추억을 만들어보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.